เขาก็เลยว่า โอ้ เฮ็ดเกษตรส่ำนี้มันได้อีหลีตั๊วนี่ จั่งว่าคนจัดมาอบรมมาเบิ่งมาสวนพ่อนำนี่ พ่อก็เลยยกกระปุกให้เบิ่งโลด กระปุกที่ออมไว้แต่ละเดือน แต่ละเดือน เขา โอ้ บาดนี่ เดือนหนึ่งมันสิได้จักบาท ปีหนึ่งมันสิได้จักบาท ตั้งแต่ปี 58 เป็นต้นมา พ่อเริ่มเฮ็ดเกษตรนี่ ใช้หนี้ให้หมู่ที่เจ้าของไปค้ำเขา ครับ เออ หมอเจ้าหนึ่งนั่น 600,000 ครับ แล้ว อีกเจ้าหนึ่ง 1.7 ล้าน เดี๋ยวนี้ก็อีกจัก 2 ปีคือสิแล้ว ครับ ครับ บาดนี้หนี้แต่เจ้าของเป็นหนี้อยู่ ยืมมาใช้เองกับลูกกับเมีย ครับ ก็ 3 ล้านกว่าก็เบิดไปแน่แล้วนะครับ ก็สิเหลือ ก็แสดงว่าซุมหมู่นี่ล่ะเอาไปใช้ ก็ถือว่า ขนลุกเลย เออ มันเป็นไปได้เนาะ เออ มันเป็นไปได้จริงๆ นะครับ เพราะว่าอยากฝากพี่น้องว่า เฮ็ดแนวที่มันได้ผลเร็ว หมากพริก หมากเขือ ก็บ่ปานใด หมากนาว หมากสีดานี่ สินค้าที่เด่นเลย กล้วย ครับ มันรายได้เร็วนะครับ เพราะฉะนั้น ถ้าได้ซุมนี้ กล้วยก็ขอฝากกล้วยหอม มันสิบ่ตายพ่าย ครับ มันสิอยู่ได้คือของพ่อนี่อยู่ 7-8 ปีล่ะ บ่ตายพ่าย ขายตลอดนะครับ ขายหน่อแน่ ขายกล้วยแน่ ขายใบแน่นะครับ ครับ ก็ได้ เพราะฉะนั้นปีหนึ่งนี่ก็สิ ทิ่มๆ ก็สิตกประมาณ 100,000 กว่าบาท ที่เฮาได้ใช้หนี้ นะครับ ก็สิ สุดยอด